ముందుగా మనం వార్మప్ ఎక్సర్సైజ్తో మొదలు పెడదాం. చేతులు రెండు ఫ్రీగా మీరు కదిలిస్తూ ఉండాలి. ఒక మోచేతి మీద మరొక మోచేయి వచ్చే విధంగా చేతులు కదిలించాలి. 1 నుండి మొదలుపెట్టి 8 వరకు ఆ విధంగా చేస్తూ ఉండాలి. రెండవది షోల్డర్ స్ట్రక్స్. ఇందులో మీ యొక్క భుజాలని మీ చెవులకు ఆనించే విధంగా ప్రయత్నించాలి. ఆ విధంగా మీరు ప్రయత్నిస్తున్నప్పుడు శ్వాసను లోనికి పీల్చుకోవాలి. భుజాల కిందికి దించినప్పుడు శ్వాసను బయటికి వదలాలి. బ్రీత్ ఇన్, బ్రీత్ అవుట్, బ్రీత్ ఇన్, బ్రీత్ అవుట్, బ్రీత్ ఇన్, బ్రీత్ అవుట్. ఈ విధంగా నిదానంగా మీరు చేయాల్సి ఉంటుంది. తర్వాత మీరు చేయబోయేటువంటి ఎక్సర్సైజ్ షోల్డర్ రోల్స్. ఈ షోల్డర్ రోల్స్ మీరు చేసేటువంటి సమయంలో మీ యొక్క చెస్ట్ని ముందుకు ఉంచాలి, షోల్డర్స్ని బ్యాక్కి రౌండ్గా తిప్పుతూ ఉండాలి. ఆ సమయంలో మీరు జాగ్రత్తగా మీ యొక్క శ్వాసను కూడా తీసుకోవాల్సి ఉంటుంది. షోల్డర్స్ని మరి పైకి అంటున్నప్పుడు శ్వాసను లోనికి తీసుకోవాలి, కిందికి దించుతున్నప్పుడు శ్వాసను బయటకు వదలాలి. నెక్స్ట్ ఎక్సర్సైజ్, చేతులు ముందుకు అంటున్నప్పుడు గాలిని బయటికి వదలాలి. తర్వాత వెనక్కి అంటున్నప్పుడు గాలిని పీల్చాలి. ఎక్స్హేల్ ఫార్వర్డ్, బ్రీత్ ఇన్, ఎక్స్హేల్ ఫార్వర్డ్, బ్రీత్ ఇన్, ఎక్స్హేల్ ఫార్వర్డ్, బ్రీత్ ఇన్. నెక్స్ట్ చెస్ట్ ఫ్లై. ఈ చెస్ట్ ఫ్లై చేసేటువంటి సమయంలో మీ యొక్క చేతుల్ని భుజాల పైగా ఉంచాలి. మీ యొక్క వేళ్ళని ముడిచి ఉండాలి. ఎప్పుడైతే మీరు చేతులు ముందుకు తీసుకొస్తారో అప్పుడు మీ యొక్క శ్వాసను బయటకు వదలాలి. బ్రీత్ అవుట్, బ్రీత్ ఇన్, బ్రీత్ అవుట్, బ్రీత్ ఇన్. ఈ విధంగా 1 2 3 4 అని కౌంట్ చేసుకుంటూ కనీసం 8 ఈ విధంగా చేయాల్సి ఉంటుంది. మీకు కనుక టైర్నెస్ అయితే కొద్దిగా గ్యాప్ తీసుకోవచ్చు. ఆ సమయంలో మీ భుజాలను కూడా మీరు కదిలించుకోవచ్చు. నెక్స్ట్ ఎక్సర్సైజ్ మీరు చేయబోయేటప్పుడు మీ యొక్క చేతుల్ని సైడ్కి చాచి ఉంచాలి. మీ యొక్క పామ్స్ ఆకాశం వైపు ఉంచాలి. ఈ సమయంలో మీ చేతిని మీ చెవుకు టచ్ అయ్యే విధంగా మీరు లిఫ్ట్ చేయాల్సి ఉంటుంది. ఇక్కడ కనుక మనం గమనిస్తే చేతుల్ని పైకి అన్నప్పుడు బ్రీత్ అవుట్, బ్రీత్ ఇన్, బ్రీత్ అవుట్, బ్రీత్ ఇన్, బ్రీత్ అవుట్, బ్రీత్ ఇన్, బ్రీత్ అవుట్, బ్రీత్ ఇన్. ఈ విధంగా మీరు ఈ ఎక్సర్సైజ్ చేయాల్సి ఉంటుంది. నెక్స్ట్ మీ యొక్క పిడికిని బిగించాలి. పిడికిని బిగించి ఉంచి చేతులు ముందుకు అంటున్నప్పుడు శ్వాసను పీల్చుకోవాలి. చేతులు వెనక్కి అంటున్నప్పుడు శ్వాసను బయటకు వదలాలి. బ్రీత్ ఇన్, బ్రీత్ అవుట్, బ్రీత్ ఇన్, బ్రీత్ అవుట్. 1 2 3 4 ఈ విధంగా మీరు చేయాల్సి ఉంటుంది. నెక్స్ట్ ఎక్సర్సైజ్ మీరు చేసేటువంటి సమయంలో జాగ్రత్తగా మరి శ్వాసను ఏ విధంగా తీసుకోవాలన్నటువంటి విషయాన్ని గమనిస్తూ ఉండండి. చేతులు పైకి అంటున్నప్పుడు గాలిని లోనికి పీల్చాలి. చేతులు కిందికి అంటున్నప్పుడు గాలిని వదలాలి. బ్రీత్ ఇన్, బ్రీత్ అవుట్, బ్రీత్ ఇన్, బ్రీత్ అవుట్, బ్రీత్ ఇన్, బ్రీత్ అవుట్, బ్రీత్ ఇన్, బ్రీత్ అవుట్. ఈ విధంగా మీరు చేయాల్సి ఉంటుంది. నెక్స్ట్ వెరీ ఇంపార్టెంట్ ఇది పుష్ అండ్ పుల్ ఎక్సర్సైజ్. మీ చేతిని వెనక్కి ఉంచాలి, మరొక చేతిని మీరు జాగ్రత్తగా మరి పుష్ పుల్, పుష్ పుల్. తలుపును మూస్తున్నారు, తెరుస్తున్నారు, తలుపును మూస్తున్నట్టుగా తెరుస్తున్నట్టుగా మీరు చేయాలి. ఈ సమయంలో మీ యొక్క టార్సోను మరి మీరు ట్విస్ట్ చేసినా పర్లేదు. మరొక చేతితో అదేవిధంగా చేయాలి. తలుపును మీరు మూస్తున్నట్టు తెరుస్తున్నట్టు. పుష్ పుల్, పుష్ పుల్, పుష్ పుల్. ఈ ఎక్సర్సైజ్ మీరు చేసిన తర్వాత కాస్త రిలాక్స్ అవ్వచ్చు. దీని తర్వాత వెరీ ఇంపార్టెంట్ విషయం ఏంటంటే మీ లెఫ్ట్ హిప్ రైట్ షోల్డర్తోనూ, రైట్ హిప్ లెఫ్ట్ షోల్డర్తోనూ కనెక్ట్ అయి ఉంటుంది. కాబట్టి మీరు ఈ ఎక్సర్సైజ్ చాలా జాగ్రత్తగా చేయండి. మీ యొక్క రైట్ హ్యాండ్ని లిఫ్ట్ చేసి లెఫ్ట్ హిప్ దగ్గరకు తీసుకొని రావాలి. నేను మిర్రర్ మెథడ్లో చేస్తున్నాను కాబట్టి మీరేంటంటే
నాకు ఆపోజిట్గా చేయాల్సి ఉంటుంది. మీ యొక్క లెఫ్ట్ హ్యాండ్తో మీరు ట్రై చేయవచ్చు. ఈ విధంగా మీరు జాగ్రత్తగా చేతిని మరి చాచి ఉంచాలి. ఎప్పుడైతే చేతిని పైకి చాస్తారో అప్పుడు మీ శ్వాసను బయటకి వదలాలి. బ్రీత్ అవుట్, బ్రీత్ ఇన్, బ్రీత్ అవుట్, బ్రీత్ ఇన్, బ్రీత్ అవుట్, బ్రీత్ ఇన్, బ్రీత్ అవుట్, బ్రీత్ ఇన్, బ్రీత్ అవుట్, బ్రీత్ ఇన్.